గుడ్ మార్నింగ్. మాది చూసుకొని కనపడుతుంది. నేను బయలుదేరి ఇలాగా అనకాపల్లి మంచి వస్తాను. అనకాపల్లి, కొప్పాక, ఆర్టీఓ ఆఫీస్, లంకెలపాలెం, డొంకాడ, అగనంపూడి, పూర్మలపాలెం, వడ్లపూడి, శ్రీనగర్, గాజువాక, ఆటోనగర్, బిహెచ్పి, నాసేపాలెం, శీలానగర్, కాకానగర్, ఎన్ఏడి, కరాచ, మర్రిపాలెం, 104, ఐటీఐ జంక్షను, ఓర్వశి, కంచరపాలెం, తాడిచెట్లపాలెం, అక్కీపాలెం, కార్మిక్ జంక్షను, అల్లిపురం. ఇలాగా ఇవన్నీ చూసుకోనండి. ఇలాగ మార్కెట్కి వెళ్తానండి. మార్కెట్ నుంచి మళ్ళీ జగదాంబ కాంప్లెక్స్ వెళ్తానండి. ఎవరికైనా కావాలనుకుంటే కింద నెంబర్కి ఫోన్ చేయండి. మీకు అది కాబట్టి ఇచ్చి వెళ్ళిపోవడానికి అవుతుంది. ఈ ఏరియాల నుంచి వెళ్తాను. నేను చెప్పిన ఏరియాల నుంచి వెళ్తాను. మీకు కావాలనుకుంటే ఫోన్ చేయండి నెంబర్కి. అది ఒకటి ఇచ్చి వెళ్ళిపోవడానికి అవుతుంది. కానీ బాక్సులో పెట్టుకెళ్ళిన తర్వాత ఫ్రిడ్జ్లో పెట్టేటట్టు ఏదైనా బౌల్లో పెట్టండి. బాక్సులో పెట్టకండి. థ్యాంక్ యూ.